এই, করামু কান থাকি ছাড়ি দে, ছাড়ি দে, আত বেড়া মারছো, কান থাকি ছাড়, আর নাইলে কিন্তু কইলাম বালা অইতো না। কিতা করবে, হে কিতা করবে? পারলে হে বেটাগিরি লই তাকে ছুটিয়া যাস না। এই কানো গেল বেটাগিরি? কানো ধরছি ছাড়তাম না, দুনিয়ায় উলট পালট অই যাবে, কান ছাড়তাম না। ছাড়তে অইবে। ছাড়তে অইবে। ছাড়তে অইবে। ছাড়তে অইবে। আই লাঠি তো বলছি, আই লাঠি উঠি চালাইতাম না। বেটাগিরি বহুত দেখাইলিছস। আইজ তোর লাঠি দিয়া তোর পিঠ ছাল ফাটাই দিতাম। ও দাদা, আমারে একটা করি দুইটা কিল দিয়া আমার কাকাইল ভাঙ্গিলাইছইন। ওই, ওই, ভাঙতো না নি? হে বেটা বনি গেছে, তার বেটাগিরি আই গেছে, জোয়ানকি আই গেছে, চিন্তা করো বাসু না। এ তো ফাউরি লিছে আগরিতা, আগরিতা ফাউরি লিছে, পয়লা যে একদিন বাড়ি মারতাম, করবা দুবার একটু ফান ছুটাইতাম, আর বাদে আর একদিন বাড়ি বাড়ি আত ভাঙছিলাম, ইটা তো ফাউরি লিছে, এর লাগি তো চিন্তা করি নাইনি। ও যে কানো ধরতাম, কান নু ছিড়ি ফালাই দিলা, অনে হাল্লা, ফাউরি লিছে সত্যি, হেই, আবো মনে করিস, আতর নাগালর বারা গেছত তা, তুই কি ধরি যাইরা নি? তে আইজ এখন কইলাম না নি, কান ছিড়ি আতর লইয়া আইবো। এই, আগর দিন যাইলিছস নি, আত ভাঙছিলে, আমার আর, এই, ইটা তোমরা কিতা লাগাইছো? এই, ইটা কিতা লাগাইছো তোমরা? এই, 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 বউ! ইটা তুমরার বাড়ি ঘর পাইছো নি? একেবারে এলাকার মান ইজ্জত বাড়ি আছে, হ্যাঁ? টান্ডাইতে টান্ডাইতে আইজ তুমরার বাড়ি ঘর লাগাল পাই গই। তারে আমি কইলাম কিতা, করলো কিতা? ও দাদা, আপনারা চিল্লাচিল্লি করা, তাইন দিয়া আমারে কিলাইয়া আমার কাকাইল ভাঙছে না, আমার হাতো ধরে না, ইটা দি করলাম, কইলা না কিন্তু আমার দাদারে গাইলিরা। ওই, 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 ওই তো আমার উপর দিয়ে গেছে। কুল্লা গরু ওখান থেকে আনিয়া দিতে হলো। দেখা, আইজ তুমরার মালিকরে পাই নই আমি। আমরা লাঠি দাও। লাঠি দাও। এই অত বড় বড় গলা দি মারছো কিতার লাগি? আমরা কিতা করলাম? ওই যে আমার নাতিন গুনে, ওই যে কিলাইছে, ফেসা করি দিছে এই বাজু। মারতে তো বুঝছি, আরো মারবো, আরো মারছি। এই লই নাই আমারে। আচ্ছা, আচ্ছা। গুছা, গুছা উঠা করিও না। গুছা না। মালিকে, মালিকে কইও না, মামা, আমার নাতিনরে মারছে। তাই কি বেকার? ওরে, ও, ওটা ওয়া সাইন। কিতা আছে, কউক্কা চাইন। তুমরা তো বাড়ি ঘরো থাকো না, এখন আমরাও কিতা বাড়ি ঘরো থাকতাম না নি? কেনে বা, কিতা অইছে বা? কিতা অইছে? কিতা অইছে বুঝরায় না নি? তুমরা কিতা আর দুনিয়াত মানুষ পাইলায় না নি? অউ যে বাসাত ভাড়া দিছো, অউ যে কমজাত কমবখত কতগুলিরে, ইতার যন্ত্রণায় আমরা কিতা ছাড়িয়া দিতাম কিনি, কও চাইন? ভাড়াটিয়া কিতা করলো বা চাচা? আর ভাড়াটিয়া তো আমি দিছি না, ভাড়াটিয়া তো দিছে আমার ছোট ভাই করামতে। আর আপনে তো জানোইন, আমি তো প্রায় সময় বারে বারে থাকি, বাড়িঘরর খবর একটা তেমন একটা আমি রাখি উঠি না। মানুষ আমার জীবনে আমি বউত জাত মানুষ দেখছি রে বাবা, তাইলে ইতার লাখান কমজাত কমবখত মানুষ আমার জীবনে আমি দেখছি না। এখন কিতা ইগন্তরে ইন্তনে হরাইবায় না, আমরা আমরার বাড়িঘর তুমরারে দিয়া আমরা যাইতাম কিবা রইয়া? বাবারে, ইতারে হরাও না, যদি আমরার বাড়িঘর খান তুমরা নেওগি, আমরা যাইমু কিনে? ইতা কিতা কইন চাচা? ইতার কারণে আপনারা বাড়িঘর থইয়া আপনারা যাইতা কিনে কইন চাইন? আর ইতা যে এত কমিন কমজাত, ইতা তো আর আমি জানি না। ইতা তো আমার ভাইয়ে দিছে, এখন কিতা কইতা আমার ভাইর লগে না মাতে তো আমি বুঝতাম পারলাম না ইতা। আল্লার দুনিয়ার, আল্লার রাইত ফুয়াইলে যে ইতায় অউ যে কুকুরুচি আরম্ভ করইন, এক দরবার খেসাল যে গরো যে আরম্ভ করইন, আর মানুষ ঘুমাইয়া হারলেও তারার দরবার চলে। বাবারে, ইতার যন্ত্রণায় জানে কয় বাড়িঘর ফালাই থইয়া আরিয়া ইন্তনে হরতাম গিয়া। আচ্ছা রে বা চাচা, ইতা নিয়া আর মন খারাপ করুক্কা না, আমি তো এই বিষয়টা জানতাম না। এখন আমার ভাই ওগুরে আনমু, আনিয়া বিষয়টা বুঝমু। ইতা যদি এলাকার মাইর খাইজ্জা করইন, এলাকার সমাজ নষ্ট করইন, আপনারার যদি সমস্যা করইন, তে তো ইতারে আমার রাখার দরকার নাই। আমি আমার ভাইর লগে মাতিয়া একটা সিদ্ধান্ত আমি নিমুনে। দিমুনে কিতা রে বাবা, তুমার আল্লার দুয়াই, তুমি আর অউ দুই এক দিনর ভিতরে ওটার একটা ব্যবস্থা করো। ভাড়াটিয়া যদি পাও না, ভাড়াটিয়া চাচায় ব্যবস্থা করিয়া দিমুনে। স্কুলর মাস্টর অকলে বেটা বাসা ভাড়া তুকাইয়া পাইরা না, আর তুমরা ইনো কুনলে কমবখত আনিয়া থই রাখছো। আচ্ছা রে বা চাচা, ইগুন নিয়া মন খারাপ করিও না, যেনে যেটা অয় ইটা একটা সমাধান করমু। ইতা কমিন কমজাতরে কিলা হরানি লাগে, আমার ভাইর লগে মাতিয়া আমি একটা সান্ত্বনা পাইবায় বা, একটা সান্ত্বনা পাইবায়, যাও, চিন্তা করিও না, যাও। এবার কই যিতায়? ও, তুমার ধারো যাইতাম আছলাম। আইও আমার লগে, আর আমি তো বাড়িত গিয়া কিতা করতাম, আমি তো নাই, আইও বা, না, বাজারে। না, না, ওই যাইমু কিতা, আচ্ছা। আমিও তুমারে তুকানি তুকানি। তোরে বারবার না করছি, তোর খালার বাড়ি যাইতে না, যাইতে না, তেও আমার কথা হুনস না। অউ যে মাথাত এখন কুটি কুটি হুকইন অইছে, এখন মানষে হুনলে কিতা কইবা? তুই ফুয়াগুর জাত, তোর মাথাত হুকইন। কিতার লাগি গেলে? এ, করামত ভাইসাব, ও করামত ভাইসাব, করামত ভাইসাব কেন গো? হ্যাঁ? তাইন তো বাড়িত নাই। কানো? বাজারেদি বারইয়া গেছইন। বাজারেদি বারইয়া গেছইন? জি অয়। তে অখন যে আমি আইলাম, তান লগে আমার বিশেষ দরকার, অখন তানে পাইতাম কিলা? কিতা দরকার? আমার টাইন কউক্কা, তাইন আইতে আইতে দেরি অইবো। এরে হুনউক্কা, অউ যে বাটুয়া এগু কিতা, ঠাকু ভাই, ঠাকু ভাই এগু যে ভাড়া দিছো, অউ ঠাকু ভাই নু আমার লগে উঠতে বইতে, আটে ঘাটে মাঠে হক্কলখানো আমারে যেন ভাই অনেক কোচাকুচি করে, অখন আমি কিতা থাকতাম না যাইতাম গি, অখানটা বুঝতাম আছে। এরে হুনউক্কা, আপনারা ইতা এই সেই মাত কথা যেতা, তে তাইন বাড়িত আইলে মাতিবা। আর আমি তো ইতা মাত হুনি আমার লাভ নাই, আমি তো কিচ্ছু করতে পারতাম না। আর তাইন ভাড়া দিছইন আপনারারে, আমি তো আর চাইলে বিদা করতে পারতাম না, তাইন বিদা করতে অইবা। অউ যে এক জাগাত থাকি আরেক জাগাত তানে ট্রান্সফার করা অইছে, আইজ 1.5টা বছর ধরি অউ আমার হনো গিয়া আমার পিছেদি লাগে, আমারে খুঁচাখুচি করে, পথো পাইলেও আমার লগে টেঙ্গা টেঙ্গা মাতে, এই সেই গাইলটা কিতা কইতাম গো, আমি ইতা তো সহ্য করতাম পারতাম না। অমনেই আমার বয়স বাড়ি গেছে গি, এগু ফুড়ি লইয়া অনো পড়ি রইছি, কইলাম বুলে, "রে বা, আমারে ছোট মুটো এখান ঘর দিলাও, অউ ঘরখানো কুনুমন্তে আমার ফুড়িগুটারে লইয়া থাকি যাই, টাটা পড়িয়া বিয়া শাদিও করছি না, আমার সংসার ছোট আছে, এক বাপ আর এক ঝি লইয়া কুনুমন্তে থাকি যাই, কিতা করমু?" নাউল্লার কপাল মন্দ, আর নাইলে 1.5 টেকার ঠাকু ভাই, হে আমারে ডাব দেখাইয়া মাতে, আমারে লাঠি তুলা দিদি মাতে আমার লগে, হ্যাঁ? কিতা কইতাম, তাইন আইলে কইন যেন আমারে এগু ফোন দিতা, তো আমি আইয়া তান গেছে বিস্তারিত কইমু নে। যুদি আমারে ফুটায় না, তে আর আমারে বিদায় দিলাইবা। যেখানো এক দুপরি করে গিয়া হামাই যাইমু নে। আপনে অখানতা কইন যেন গো বইন। ও বা চাচা, ইখান ভদ্র মানষর বাড়ি। আপনে যে ইলাখান নাচানাচি কররা, মানষে কিতা কইবো দেখিয়া? বাবা রে বাবা, কম বয়সে রে বাবা, তুমি বেশি বাকি গেছো। এক কাম করিও, তুমার বাপ আইলে আমারে একটু খবর দিও, তে আইয়া তার লগে একটা ফায়সালা করমু নে। ভাইসাব, হে হুরুতা মানুষ, কিতা কিতা করছে, কিচ্ছু মনো করবা না আপনে। আর তাইন আইলে আমি কইমু নে, আপনে খুঁজাইয়া গেছইন। ও ঠিক আছে, অখানতা কইন যেন, যেমনে পারইন আজকের ভিতরে যুদি তাইন আমার লগে একটু মিলাগত করিলাইন, তাইলে হয় এ গাঁওত বা এই এলাকাত ঠাকু ভাই থাকতো, নাইলে সোনাউল্লা থাকতো। অখানতা বইন, যেমনে পারো অখানতা তানরে কইয়া বুঝাইয়া একটা ব্যবস্থা করইন যেন। ইগুর জ্বালায় আমি অতিষ্ঠ, ইগুরে দেখলে জানে কই তো আবার বিপদ। এগু ফুড়ি, তার মাও নাই, বিপদো পড়ি। না, না, ইতা পারে না। যাই, তে কইন যেন মনো করিয়া। আচ্ছা, কইমু। আচ্ছা, তে যাই গি। আর তান ফুরসত পাইছইন না, তাইন। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এই, এই কানা, কানা চউখে দেখছ না নি, কানা বলদ। এই, চিন্তা করো বা, অউ যে ষাঁড়র লাখান ছুটিলে, ইবায়দি কানো যাইতে, অউ যে আমারে দুষা মারি, জ্বালা উলা ছুটাই দিছে, চিন্তা করো বা। কানা করছি, কানা করছি। আর তো সহ্য করা গেল না, আর সহ্য করা গেল না। হেই, কিতা মনো করছ? হেদিন যুদি বাড়ি মারি তোর আত ভাঙ্গিতাম পারছি, এরকো লাখান পাও ভাঙ্গিতাম পারমু। কানা বলদ, হি, ষাঁড়র লাখান যাইয়া দুষ মারলে তুই। আমি অত মোটা একজন মানুষ যাইয়ার বাড়ি, তোর চকুত লাগছে না নি? আমি বালা দেখলাম না বালা। আমি আমার নাতিনর লগে গায়ে গফ করিয়া যাইয়ার, তোর চকুত কিতা গুফর লাগাইল আছলো নি? আগর রই গেছে গিয়া, আগর দিনর কথা ভুলি যাও। সোনাউল্লার আত বাড়ি মারি ভাঙছিলায়, ভাঙ্গিয়া রেই যাইছো নি? গাঁও গড়ার মোর মানষে তুমারে যে গর্দনাত ধরিয়া আনিয়া আমার টেঙ্গো পাও ধরাইয়া 15,000 টেকা জরিমানা দিয়া গেছলায়। মনো নাই নি? ভুলিলাইছো নি? এত লম্বা পাওয়ারর মাত সোনাউল্লার লগে মাতিও না। একেবারে নু সাবুত করিলাইমু, কই দিলাম। দাদা, অউ তো এখান মিছা কথা মাতিলাইলা। আমার দাদায় আপনার পাও কিলা ধরতা? আপনারা অউদিন ময়-মুরব্বির কথায় একটু মায়া করিয়া 15,000 টেকা দিছইন। এরলাগি কিতা আমার দাদায় পাও ধরছইন না কিতা? এই, আইজ আরবার চুর অইবে না। চুর অইলে কিন্তু বুঝছস নি, সোনাউল্লার রাগ তো দেখছস। ধরিয়া লইয়া বন্ধ পড়ি যাইমু গিয়া। এরপরে টের পাইবে সোনাউল্লা কি চিজ। মাততো না নি, মাততো না নি হালায় মিছা। ইগু তো নালে কুরুর যে চুর, আমি কইলাম না নি, ইগু ডাকাইত হালা। অউ যে আস্তা গাঁও চুরি করিয়া যে আইয়া বইছলো অনো, অনো থাকি তো তিন কেলেঙ্কারি করিয়া আমরারে বার করি দিছে। আর নাইলে কছাই 11 বরস থাকছি বাড়া, অউ অনো বাড়া আছলাম, কুনুদিন কুনু কেলেঙ্কারি আছিল নি, কুনু গাঁওর কুনু মানষে কুন্তা কইতা পারছইন নি? অউ হালা চুর চুরটা যেগু, অউ যে ডাকাইত যেগু, ডাকাইত আওয়ার বাদ থাকি আমার বদনাম লাগছে, আমার বদনাম লাগছে। আর 15,000 মাত যে কইলে, হি, কিতা মনো করতে? এই, তুই যে ভিখারি, তুই যে ফকির, ও তোরে ফকির দেখিয়া এ করিয়া 15,000 দিছইন ঠাকু ভাইয়ে। আর ইজ্জতও শরম নাই, 15,000 টেকা পাইছে, তাও এমনে দিছইন না আমার দাদা, আত ভাঙ্গিছইন, ভাঙ্গিয়া বাদে তো দিছইন। ভাঙ্গিয়া দিছইন, ভাঙ্গিয়া দিছইন, ও তো, আইজ নাতিনর লাখান কথা কইছস তুই, একেবারে সার্থক অই গেছে ঠাকু ভাইর। হালা ডাকাইত কিতা মনো করস, চুর চুট্টা, হি? এ করিয়া ঠাকু ভাইয়ে 15,000 দিছইন, মনো করিও না, তুমারে ডরাইয়া দিছইন, আর মান্নরে ডরাইয়া দিছইন। ওই যে মায় মুরব্বি যেতা, ইতা মুরব্বি নি রে, ইতা 1.5 টেকার হুয়াইন, তারে গনইন নি ঠাকু ভাইয়ে। কিতা? ডাকাইত কইলিছস? কইছি তো। চুর কইছস না? কইছি তো। মানছি, কিন্তু অখন ডাকাইত কইছস। তে তো আর ডাকাইতে তো আর খালি আতে ছাড়ি দিত নায়। অখন তো এই যে কিতা করতাম? কিতা? তে লইলা। কিতা লইতে? ওই লইতে কিতা? এই, আই, সইস না কইলাম। হ্যাঁ? খালি সইস না কইলাম, হেদিন তো আত এখান ভাঙ্গিছলাম না নি? এলকু কইলাম মাথা বাড়ি বাড়ি ফেসা করি নিবো। ও ভাই, অত সাহস অই গেছে। এ, সাহস দেখছো তো? ভাই, সাহস দেখছো তো? এদিন মারি দিছস করি, আইজ মারি দিবি। এই, একদিন একদিন করি দুই দিন মনো আছে নি? আরেকদিন করে মারছলাম রে ডান্ডা। করে দি যে কইছিল তোর তুফান ছুটের, মনো আছে নি? ফাউরি লিছত নি? ফাউরি লিছত নি? চুরি করি মারছস, সামনাসামনি তো মারতে পারছস না। আমার তুতা দিয়া, তুতা দিয়া, এই, আইজ কিবা এই নাতি, কইলাম। তোর দাদারে সোয়ারিলা, আর নাইলে কিন্তু তোর দাদার আইজ কুন কাম ঘটাই দিমু। এই। আপনার কিন্তু এক জাত শরম করে না নি? দুইবার ঝগড়াঝাটি করি আপনে মাইর খাইছইন, বাদাম খাইছইন, 15,000 টেকা আমার দাদার জরিমানা দিছইন নি? আপনে মায়া করি ওষুধ খাইবার লাগি টেকা দিছইন। যাতে দিতাম, দিতাম। শক্ত অইলে আরেকবার মারবা। এখন কিতা, তুইও দেখি তোর দাদার পক্ষ লইয়া মাতস। আপনার পক্ষ বহুত লইছি, ন্যায়ের পক্ষ বহুত লইছি, ন্যায়ের পক্ষ লইয়া কুনু কাম অয় না, কিতা করতাম আর? হাছা কইছে নি? হাছা কইছে। এই, ও ভাই হুন, ও ভাই হুন, ও ভাই হুন, ও ভাই হুন, ই ফতুয়াইগুর লগে মাতিয়া লাভ নাই, আমার অত ফুরসত নাই, আমরা যাইতাম হওয়ালি, আমরা যাইগি চল। ওই যে কানা যে কইতাম যে কানা বলদ ষাঁড়, ষাঁড়র লাখান যদি গুতা মারতো না, আমি তো ফটো উবাই না, ফটো উবাই না, ষাঁড় বলদ কানা, কেমনে মারমু? আইও, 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 আইও। দেখছো নি? দেখছো নি? দেখছো নি? কত দূরে মারছে, কত দূরে খাইবার আমি। তুই আমার লগে তুই কুন্তা কইতে পারছত না। ও যে আমার ইবার খাইট করি ফালাই দিছে। আপনার লগে তো আমি ভালা ব্যবহার করি একটা কারণে। বেটার ফুরি আমার আন্টি ডাকে। ও দাদা, ও দেখো মালিক বাড়ির বড় চাচা। আও তাইনরে গিয়া কই। ওই, ওই, কওয়া লাগবো, কওয়া লাগবো। এরে, ওবা, কিতা কইতাম? ও যে আমারে পথর মাঝে পাইয়া, দামর লাখান আত দি বেত্তাত করি মারছে। আমার মাঝে ফাটাইলিছে, ও আমার নাতিন সাক্ষী জিকাও। ও যে ফটো পাইয়া আমার লগে যে দুর্ব্যবহার করলো। বুঝলাম না, আপনে কান্দাকাটি কররা, আর আপনে বয়স্ক মানুষ, আপনারে কে এমন মারলো? আপনারার ও যে পুরান বাড়ির ভাড়াটিয়া সোনাউল্লা দাদা, তাইন বালায় বালায় যাইরা দাদা আমারে লইয়া বাজারো, আর তাইন ঠাস করিয়া ধাক্কা দিয়া ফালাই দিছইন। দিয়া কথাবার্তা না পারিয়া নানি আমার দাদারে লইয়া আমি যাই আর কি পিছে থাকি যাইয়া কিল মারি দিছইন ঠাস করিয়া। কিতা? সোনাউল্লা চাচায়? হুনুক্কা, আপনারা দুজনর নামে বউত কমপ্লেইন আইছে আমার কাছে, এলাকার বউত মাইনষে আইয়া আমার কাছে অভিযোগ জানাইছে। আমি যদি আপনারারে ভাড়া দিতাম, তইলে কবে আপনারারে আমি পিছ দুয়ারেদি বার করি দিলাম নে। খালি আমি ট্যাক্সি তো আমার ছোট ভাই আনি আপনারারে ভাড়া দেওয়াইছে। আমি তো আমার বাইরে তো পাইরাম না, আমি তাইরে জিকাইলাম নে যে কুনখান বুঝিয়া আপনারা দুইটা মানুষে আনিয়া এলো ভাড়া দিছে আর দিয়া সারা এলাকার মাঝে আমার বদনাম ছড়াইছে। আমরা একটা মান ইজ্জত আছে না নি? আমরা বাসা ভাড়া দিছি কিতা আপনারা মাইর খাইজা করবার লাগি আর বিচার আচার করবার লাগি না কিতা? বুঝাইলাম না। মাইর দরবার কিতা আমি একলা করি নি? আর আমি কিতা মাইর দরবার করি নি? আইজ 11 বরস থাকি তুমাতান পুরান বাড়িত আছি, পুরান বাড়িত বালা আছি, হচ্ছে আমার নাতিনরে লইয়া। এক জোড়াতা মাইর দরবার কুনুদিন কুন্তা করছিও না, কুনু বিয়ান দরবারও করছি না, কেউ কুনু বদনামও করতা পারছইন না, এলাকার মানষরে জিকাইও চাই। আর অউ যে হালা আইজ 1.5 বরস থাকি আইছে তুমাতান অউ পুরান বাড়ি আওয়ার বাদে কুটুর কুটুর আরম্ভ করছে। আমার নাতিনর বায়দি অলা খান চায়, অতা করে, হতা করে, কত বায় বদনাম, কততা। অউ তো অতা বেড়া সেড়ার বাদে আবার গুছা উঠিছে, গুছা উঠার বাদে অউ আমার লগে লাগালাগি করছে, আর আমিও বাদে মারি। ইখান কইন না যেন, আপনেও সুনাউল্লার চাইতে কম নায়, দুজনও সমান। আপনে তো আমরার পুরান বাড়িত 11 বছর আছলা, আমি বুঝলাম না, হেন তনে আপনারা আমার নতুন বাড়িত আইলা কিতার লাগি? আর এনো আইলা যদি, তে কেনে সুনাউল্লা মিয়ার লগে এই যে মারামারি, তর্কাতর্কি করা, রাইত মাইনষে আপনারার কারণে ঘুমাইতো পারে না, আপনারার তর্ক বিতর্ক চলে, যুদ্ধ চলে, আপনারার কারণে মানষে ঘুমাইতো পারে না রাইতকু। আমি কিতা নিজে থাকি গেলাম নি? অউ তো আপনার হুরু ভাই যেন করামত, অউ তাইন তো আমারে অনো নিলা। আমার গুছা উঠিছে, বেড়াছেড়া করছে, বেয়াদবি করছে, অউ আমার আতর লাঠি দিয়া আমি তারে কলে কলে ডান্ডা এগু মারছি। মারার বাদে তার আত ভাঙ্গি গেছে। এর বাদে অউ সারায় বইয়া বই বৈঠক করিয়া, বিচার আচার করিয়া আমার উপরে 15,000 টেকা জরিমানা করলা। আমি তো দিলাম 15,000, 15,000 টেকা দিছি, দেওয়ার বাদে অতে কি বাড়িত নিয়া। এর বাদে আবার অনো গিয়া টুকায়, অনো গিয়া কুচায়। অউ যে এলকু পথর মাঝে পাইছি, আমি আমার নাতিন লইয়া যাইতাম। এ ভাইয়া, যে আমারই মানুষ, দুসা বাড়ি জ্বালা উলা ছুটাই ফালাই দি। যাইতে সময় যে কিল মারছে, আমার মাড়ইল ভাঙ্গিলিছে। কম লাগে নি এলকু। আপনেও সুনাউল্লার চাইতে কম নায়, দুজনও সমান। ইখানটা কইবা না। ইখো আমার বেশর মাত আইলো কিলা? এ তো যাচি যাচি আমার লগে লাগে, হে? ফাস্তা কেনে এলকু কুনতা? জি ও চাচা, দাদা এখনো খালি একলা লাগবে। অইছে, আর কিছু কওয়ার লাগের না, আমি যা করার করমুনে। আর হুনউক্কা, আপনারা এক কাম করউক্কা, আপনারা অন্যত্র বাসা ভাড়া দেখউক্কা, আমার বাসাত কাম কাজ আছে, আপনারা আমার বাসা খালি করতে অইবো। আপনারা অন্য কুনু খানো গিয়া দেখউক্কা, ভাড়া উড়া লইতা পারইন নি, আমার বাসাত কাম কাজ আছে। অখন যাউক্কা আপনারা, আমি দেখমুনে কিতা করা যায়। ইতা খালি কইলে অইলো নি, কইলে অইলো নি? বাসা ভাড়া দিছইন আপনার হুরু ভাইয়ে। তাইন যুদি আমারে কইন বুলে বারইয়া যাইতাম, তে যাইবো। আইজ 11-12 বরস থাকি আছি তুমাতান বাড়িত, আমরার একটা দাবি আছে না নি, একটা হক আছে না নি? দেশাবালা খালি কইলে ফট্টা দি কিলা বারইয়া যাইবো, গিয়া কিলা খানো কিতা করবো? ওবা, দাবি তো আছে, হকর জাগাত হক আছে, কিন্তু যে সমস্ত অবস্থা শুরু করছো, আমার পক্ষে আর বাসা ভাড়া দেওয়া সম্ভব নায়। আমার ভাই করামতরে পাইলে জিকাইমুনে, এ কেমনে তুমারে বার করতো পারে না, আর কেমনে তুমারে আনিয়া হারাইছে, হারাইয়া ফইল অকল আমার সামনে আনিয়া হারাইছে। আমি তো ইতা বারো বেজালর মাঝে নাই। আমি দেখি যাও, তুমি যাও, আমি আমার ভাইরে পাইলে ভাইয়ে জিকাইমুনে কিতা করা যায়। আচ্ছা, জিকাউক্কা আর মাতউক্কা, যেছাতা করউক্কা। ইতা সারিয়া উড়িয়া দেওয়া অইতো না, ইতা অত সুজা নায়, ও কই দিলাম। কুনতা করার নাই, যুদি খেদাইবার অয় তে হগুরে খেদাউক্কা। খেদাইলে দুইজনরে খেদাইমু, দুইজন খেদাইলে দুইজনরে খেদাইমু। অখন যাউক্কা। বিচার পাইলাম না। বিচার পাইবা কিলাখান? আমার মাড়ইলো আঙ্গিলিছে। একটা মাইনষে বালা ব্যবহার করে না, বালা সুনাম গায় না আপনারার। এ করামত, করামত, এ করামত। এ, বড় ভাইসাব, আপনে দেখি। ও ভাই, আছইন? করামত কই? তাইন তো বাড়িত নাই। কই গেছে? ও ভাই, বাজারোদি বারইয়া গেছইন। কিতা অইছে আমারে কইন। কইতাম আর কিতা, কইতাম আর কিতা। গাউত কিতা আমার মান সম্মান আর তুমরা রাখরায় না কিতা? ইতা কিতা কইন ভাইসাব? আমরা আবার এমন কিতা কাম করলাম যেটা আপনার মান সম্মান যার গিয়া? করছো না কিতা কও? করামতে কিতা আর মানুষ পাইছে না দুনিয়াত? ও সারা দুনিয়াত কুনু মানুষ পাইছে না তুকাইয়া ভাড়াটিয়া দিবার লাগি? বুলে কমির কমজাত আনিয়া ভাড়া দিছে। আমি 2 দিন অইছে না বাড়িত আইছি। আও আইতে না আইতে গাঁও গেরামর মাইনষে আমার গেছে ইয়া বিচার প্রার্থী অর। বউত মাইনষে ইয়া বিচার প্রার্থী অর, রাইত ঘুমাইতো পারে না, ইতা বুলে মাইর কাইজ্জা কররা, রাইত অশান্তি কররা। জি বড় আব্বা, আপনে ঠিক কইছইন। আমি আগেও কইছলাম আব্বারে, ইতারে ভাড়াটি রাখতা না। তো তাইন রাখছইন। ওই রে বাবা, ও তুই বুঝছস, কিন্তু বুঝলো না তোর বাপে। আইজ যুদি তোর বাপে বুঝতো, তাইলে এই গ্রামর মাইনষর কাছে আমারে লইয়া টানা হেচড়া করা লাগে না। জি ভাইসাব, আগে তো এরা মাইর দরবার করছইন, পরে তার আব্বায় বিচার বৈঠক বওয়াইছইন, বওয়াইয়া পরে 15,000 টেকা দিছইন, পরে আবার আমরারে আরেক বাড়ি ট্রান্সফার করছইন আরেকজনরে, এরপরেও এরা মাইর কাজিয়া করের, এখন কিতা করতাম আপনে কইন চাই? আচ্ছা হুনো, করামতরে যখন আইয়া পাইছি না, তারে কইও যে বড় ভাইসাব আইয়া কইছইন, আমার ইজাত ভাড়াটিয়ার দরকার নাই, 2 দিনর ভিতরে যেন ইতা ভাড়াটিয়ারে বিদায় করে। নাম মাত্র টেকা দিয়া ইতা আমার বাড়ি খালি ফাড়া দিবার লাগি ইতারে রাখা অইছে। ইতার কারণে এলাকার মাঝে আর মুখ দেখানি যার না। আমার কুনু ভাড়ার দরকার নাই, দরকার লাগলে আমার ঘর দরজা ইতা সব খালি পড়ি থাকবো। আমার দরকার নাই ইজাতর অভদ্র অশালীন কথাবার্তা করা পাবলিকরে আমার রাখার জাগা নাই। আচ্ছা, ওখান তারে আইলে কইও। তার বাড়িত আইলে কইমুনে। তারে কইও ওখান কই করতো। সালাম আলাইকুম। ঠাকু ভাই, কই থাকি আইরা? আসসালাম। আইতাম কান থাকি রে ভাই, হয়তো বাসা থাকি আইয়ার, যেন ভাড়া থাকি আর কি। ভাড়া থাকি, ভাড়া থাকি আইয়ার আর কি। নাতিন লইয়া কই ছুটিলাও? ইতার মাতিয়া লাভ নাই, ইতার মাতিয়া লাভ আছে নি? ওই যে কমজাত এগু যে কমজাত কোম্পানির মাছ এগু যে চুর ডাকাইত যে সুনাউল্লা, হালা সুনাউল্লা কিতা করছে? ওই হেদিন কত ভাইয়া, ও লাগান, আমারে তো দেখতো পারে না, দুই চউখ, দুই চউখে দেখতো পারে না। জি। কুলে ফুকর লাগান লাগে। ওই হেদিন আমার নাতিনরে মাতে মাতে পিঠির মাঝে যে জুরে জুরে কিল মারছে, ইয়া, ও ভাই, ইয়া আল্লাহ, ইতা করলো কিতা? ওর বিষ অই গেছে, যে উল্টা সিধা অইতো পারে না। ও ডাক্তারো লইয়া যাই, আর কিতা অইলো কিতা না, ড্রেস করাইমু, ড্রেস করাইয়া দেখিয়া এর বাদে বুঝবাইমু কিতা। ইতা কিতা কইন ঠাকু ভাই? আপনার উপযুক্ত নাতিন, তাইন বয়স্ক মানুষ অইয়া ইলা আত তুলা ঠিক অইছে? ইটা তো ঠিক অইছে না। ওই দেবা ভাইসাব, আমি কিতা কইতে, হে বুড়া অইছে নি, বুড়া অইছে না, ভূত অইছে, ওই যে মানে দেখইন একেবারে আস্তা, ইগু যে শয়তান, জানো নি, আস্তা এলাকার মাঝে, আস্তা পরগনার মাঝে, মানে জানো নি, ইগু চুর, ইগু ডাকাইত, আস্তা দুনিয়ায় চুরি করি, আইয়া অনো ভাড়া, ও মালিকর বাড়ি ভাড়া উঠিছে। ও ভাইসাব, কইও না, দাদার লগে লাগিয়া না নি, দাদার লগে কথায় কাটাকাটি অইছে, দাদার লগে মাততা পারছে না, আমারে টাট করি কেন কিল মারি দিছে। ওই, ওই। তাও একটা না, আবার দুইটা। দুইটা, দুইটা, ওটাও তুই দুগু মারছে। এর মাঝে ডাবল লাগান চেষ্টা বান্দা হাত টানি আর গুরুম গুরুম করি মারছে। আমার কইলজার মাঝে এক বাচ্চা হাত করি উঠছে। ওই, কেনে কইলজার মাঝে ধরতো না, কছাইন? ছোটবেলা থাকি কুলে পিঠে করি আপনে বড় করছইন। আর ও নাতিনরে আরেক বেচারা মারছে, আপনার কইলজাত ধরতো না কেনে, কইন চাই? ও দাদা, ভাইসাবর লগে বাদে মাতিও না, আইও রে বা, বাদে ডাক্তার পাইতাম না নু। তুরা দুষ্ক দেস না, তুরা দুষ্ক দে। অত দিনে পাইছি, দুখান মাত তো মাতিয়া যাইতাম। ওই, মাত ফালাইবার কইছে না, ডাক্তার আসলে বাদে গেলে যদি না পাই, এর লাগি সমস্যা অই যাইবো। আর ওই যে মানুষ যেগুর কথা কইলাম যে বাবাই, কইলাম না নি, কুড়ি ফুকর লাখান আমার লগে লাগে, আর আমার লগে মস্তানি করতে পারে না। আমার তো গুসা বেশি নাই নি। একদিন কিতা করছি, হালারে বাড়ি মারছি, যেমনে মারছি না নি, পিছে বাড়ি, বাদে করে দি তুফান ছুটাই দিছিলাম না নি। তার বুদ্ধি তোমারও দোষ কম নাই, মাতিও না, গুনতা লও যাই দন। আরেকদিন মারছি না নি, আত ভাঙ্গিলিছি, বাদে 15,000 ফাইন দিছি ভাইসাব, ও তার লাগি। ফাইন দিয়া এর বাদে ও পুন্না বাড়ি থাকি গিয়া, এলকু নয়া বাড়ি থাকি আমরা বাড়া। আর হে তার ফুইল লইয়া থাকেও নু পুন্না বাড়ি। ঠিক আছে ভাই, দেন দরবার করিয়া কিতা করতা? দুইজনও বয়স্ক মানুষ, দুইজনও বাড়িয়া, বুঝছইন নি? আটমান করিয়া লাভ নাই, বয়স্ক মানুষ দরবার করবা, মানষে লইয়া আসিবা, বুঝছইন নি? বুঝছইন নি? মান সম্মানর ডরে তো নিজে দেন দরবার করতাম চাইতা, আমি কিতা যাচ্ছি যে, ও তো আমার নাতিনকে দিতাম না, দিতাম না। যেবলা যেন পায়, ও কষ্টা কেনে, এলকু কুন্তা কুন্তা কষ্টা কেনে। আমি কিতা কইতাম, আমার নবী বুঝছইন নি? আর কিতা করবা, আর এখন আর আল্লাহর বায়দি চাইয়া বাদ দেউক্কা, বুঝছইন নি? মানষে কিতা কইবা? আচ্ছা, আচ্ছা, ঠিক আছে, তে বাদে দেখা অইবো, বুঝছো? আয়, যাইগি ওগুলো লইয়া। আচ্ছা, ঠিক আছে। বাদে ডাক্তারও ভালো। আচ্ছা, আচ্ছা। লইলাম আল্লাজির নাম রে, না কইলাম তার কাম, বৃথা কাজে পাগল মনা দিন গুয়াইলাম রে, আমি না লইলাম আল্লাজির নাম রে। নাম লইব, নাম লইব বইলা, আয়ু করলাম শেষ। ওয়া, সোনাল্লাহ ভাই। হ্যাঁ। ও ভাই, আছেন? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কই থাকি আরাক রহমত ভাই? বাউকা, কই থাকি আরাম না। যারাম আমি ওই যে আমার উত্তরর যে বারাটিয়া, হ্যাঁ। ওই যে জমশেদ, হ্যাঁ। তার ফুরির বিয়াত। এখন ঘটনা ইনো কিতা করছো? ঘটনা আর কিতা করতাম? কিতা করতাম বুলে, তুমি টাকু ভাইর যে নাতিন আছে, হ্যাঁ। নাতিনরে বুলে মারি দিছো। মারতাম না নি? ও, মারতাম না নি, বড় যে পাওয়ার দেখায়, যে পাওয়ার দেখায়, আমার নাকর ডগাত আইয়া তার আঙ্গুল দি গুতা মারি দেয়, আমি কিতা খালি আতে তারে ছাড়ি দিতাম পারি নি, কও চাই? খালি আতে ছাড়ছো না। হ্যাঁ। তোমার টাকু ভাইয়ে তার নাতিনরে লইয়া গেছইন ডাক্তরো, ইকানোর নু আর ফাটাই ফালাই দিছো। না, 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 ভাই সাহেব, আমি তো তার নাতিনরে এমন জোরে সোরে মারছি না, অমনে আলগোস পিঠখানো পাইছি, ইখানে তো আড্ডি ভাঙ্গার কথা নায়। অইছে সোনাউল্লা ভাই, আমারে আর হিকানি লাগতো নায়। তোমার যে ডামর লাখান আত, তুমি মানে ছইলেও ইনো হাড্ডি ফাটবো, আমার জানা আছে। বেটায় যে গতবার যে তোমার যে আত ভাঙ্গে, ও হের রিশ মনে কয় তুমি নাতিনর উপরে দি ছুটাইছো। এরে, এদিন তোমারে হুনাইলাম না নি, বড় ভাই হিসাবে আইয়া কইয়া গেছইন, তাইন তাইন আবার মাইর লাগাই দিছইন। অইছে, তুমি মাঝখানো বেঠি মারিও না, কানো কিতা অর না অর আমি সবটাও জানি। আমি তো গাঁওত বারোইবা সোনাউল্লা ভাই, কে কিতা করের না করের সবটা তো আমি জানি। এদিনকু তুমরারে বিচার করি দিয়া, এরে দিলাম, টাকু ভাইরে দিলাম নতুন বাড়ি, আর তোমারে রাখলাম পুরান বাড়ি। কি দরকার আছে তুমরা আবার ইনো মাইর করার? ই বেটা যে ইবায় যায় টাকু ভাই, কি দরকার আছে তুমি ই বেটার নাতিনরে তুমি বাদামটা মারতায়? ও রাস্তা বায় যাইরাম, আইয়া নু অমনে বইসো লাখান আইয়া আমারে ডুস মারি দিছে। ডুসর লগে গিয়া আমি উল্টিয়া পাল্টিয়া পড়িয়া, এরপরে গিয়া পড়ি গেছি তার নাতিনর উপরে। একটু কাতর লাগতো পারে, এমন জুরে উরে লাগছে না। আর ওটা বদনাম আমার ভিতরে রটার নেই, কও চাই। ওবা সোনাউল্লা ভাই, বইসে দুষ কুনবায় মারছে, ওবায় মারছে না হবায় মারছে, অখন বুঝবায় ভাই। বেটার যে নাতিনর যে ওখান যে ফাটছে, ওটা এক্সরে করছে, প্রেসক্রিপশন উশন ওটা জমাইছে, জমাইয়া ও পুলিশ স্টেশন যার। অখন গিয়া কুন মামলা দের, নারী নির্যাতন দের না পুরুষ নির্যাতন দের, আমি জানি না। আমি মাঝখানো, আমি তুমরারে বারাটিয়া দিলাম, তুমরা মাইর করতায় নি, তুমরার সমাধান করিও রে বাবাই, আমি ইতাত না। ইনো যে আমারে যে মামলা তারা দিতে, আমি আরো বিপদি করতাম। আমি কইমু ইতা আমি কুন সওয়াদর আত নাই আর, তারা তারা মাইর করছইন, তারা তারা জানইন। তুমরারে আমি সমাধান করি দিলাম, তুমরারে বেটা 15,000 দিল তোমারে, তোমার আত ভাঙ্গি গেল, ইতার সমাধান করি দিলাম। কিতার লাগি তুমরা ঘুরাইয়া আবার ইবাদি যাও? তুমরার মামলা লইয়া তুমরা থাকো, আমরা ইতাত নাই। রহমত ভাই সাহেব, ইতা থানা পুলিশ ইতা আমি আসলে ডরাই। আমি কিতা, ও যে আমার আত ভাঙলো, আমি কিতা পুলিশর গেছে গেছি নি? পুলিশর গেছে আমি গেছি না। গিয়া যেমনে পারেন, রহমত ভাই সাহেব, ওখানটা যেমনে পারেন সমাধান করি দেন না নে। আমি কিন্তু পুলিশ টুলিশ ইতা ডরাই রে ভাই। ও সোনাউল্লা ভাই, অখন তুমি করে পুলিশ ডরাও, যেবলা তুমি দুষ মারো, এত কিতা তুমি পুলিশ টুলিশ ইতা চিন্তা করছো না নি? আর আরেকখান, এদিনকু আমার বড় ভাই আমারে তুকাইছইন, আমি বাদে গেলাম তান গেছে, তাইন আমারে তো পুরা গালাগালি কররা, কইরা কি দরকার আছে তুমরারে আমি ইনো জাগা দিতাম, আর তুমরা বাড়াও তো আমারে সুন্দর করি দিরায় না, এ টাকু ভাইর গেছে থাকে তুরা, তে তুমার গেছে থাকে তুরা, আমি আমার বড় ভাইর গেছে অখন আমি নিজেও মুখ দেখাইতে পারিয়ার না। ওই ইয়া রে, করামত ভাই, এরে যে বাড়া উড়াইতা, যেমনে যেটা করি করমুলে করিলাইমু। ওই যে কিতা হুনাইলায় রে বা, ইটা হুক, কিতা সাল্টি ও তো মামলার কথা। ও সাল্টি বাল্টি ওটা লইছে কইছে না। যেমনে পারো রে বা, ওখানটা সমাধান করি দিও। ও ভাবি, একটু মাতরা না, না, আমার লাগি। একটু আচ্ছা, তুমি মাতিও। দেখিও। তুমি মাঝখানো বেটু মারিও না। যেছা খানো মাঝখানো বেটু মারি দেও। আমরা তো মাততারি ন। কিতার লাগি বেটু, ও বা, শুনো ভাই, হ্যাঁ। তুমি আমার কথা হুনো। কও। বেটা অখন যদি মামলাত যায়, হ্যাঁ। তে বিপদো পড়বায়ও। বেটারে যদি পাও তুমি, হ্যাঁ। তে সমাধান করো। আমি মাঝখানো আছি, আমি কিতা করমু? আমি তো তুমরারে দিয়া বিপদো পড়ছি। আচ্ছা। আমার বড় ভাইও আমার লগে মাতামাতি করইন, কি দরকার আছে? টাকু ভাইরে আর সোনাউল্লাহ ভাইরে ইনো বাড়াটিয়া দেওয়ার দরকার আছে? আর কিতা দুনিয়াত মানুষ নাই নি? নাই। তুমরারে দেওয়ার পর থাকি আমি যা গাইল হুনিয়ার, তুমরাও তা হুনরায় না। ওই হুনতায়, আমার, এরপরে ঘটনা তো ঘটি গেছে রে বা। ঘটনা ঘটি গেছে। যেমনি ওখানটা সমাধান করে দিও আর কি। খানো যাইতায় যাও, আমি বিয়াত যাইতাম, আমার সময় যার গিয়া। আচ্ছা, ঠিক আছে, যাউক্কা। আর ইতা গানো কি রাগনি টানি টানি আর না নি? না। রাগনি টানা বন্ধ অইছে, গিয়া মামলা দিলাও। না, আমরা তো আর একটা ইসলামিক গান গাইছি। ও, তে যাও, গাইয়া, গাইয়া যাও। আচ্ছা, ঠিক আছে, তে যাউক্কা। হয়। আর ওখানটা একটু শুনো জোরে। আচ্ছা, আমি দেখমু, টাকু ভাইরে পাইলে আমি ওখান সমাধান করার চিন্তা ভাবনা করি। ও ভাবি, একটু মাতিন জানো, তান লগে মনে করি দিন জানো, পুলিশ টুলিশ ইটা তার গো বইন, আমি বুঝছো নি, ইটা নু আমি একটু ডরাই। আচ্ছা, তুমি যাও, যাও, সোনাউল্লাহ ভাই, যাও। যাই কি? ওই, আমার প্রতি একটু সুনজর রাখুন যে। আটো, আটো, আগ বাই মারো। মাঝখানো যে বেটু মারি দেও কিতার লাগি, যেছা মাতো, আমি তো আছি। বৃথা কাজে পাগল মন আর দিন গুয়াইলাম রে আমি না লইলাম আল্লাজির নাম রে। নাম লইব, নাম লইব বইলা আয়ু করলাম শেষ।